আসসালামু আলাইকুম ভিউয়ার্স অকল, কিতা খবর, আছইন ভালা নি? মাত অইছে, আমি একটা হেল্পিং ভিডিও লইয়া আইছি। এখান মাদ্রাসা, খুব গরিব মাদ্রাসা আর কি, কথা বুঝাইছইন। যে মাদ্রাসা ইখান মানে নতুন 2019-র মাঝে আরম্ভণি করছইন। আর মাদ্রাসা ইখান অইছে হোজাই ডিস্ট্রিক্টর মাঝে, মুড়াঝার আর মানে হাওড়াঘাট দেবস্থান বুলি কইন, তিশগড়ির মাঝে, মুড়াঝার হাওড়াঘাটর দেবস্থানর তিশগড়ির মাঝে এই মাদ্রাসা ইখান আছে। আর এতিম হুরুতা, যেতা হুরুতাইন আছইন, হুরুতাইন্তে মানে তালিম হাসিল কররা, কোরআন পড়িতরা। আর বিভিন্ন মানে কিতা লাগি আইছি, কোন কারণে আইছি, সাইডে দিয়া আপনারাইন্তে মানে ফটো দেখতা পাইরা, মাদ্রাসার বা ছাত্র অকলর দেখরা, বিভিন্ন মানে ছোট ছোট বাচ্চাইন অকল আছইন। এই বাচ্চাইন কিন্তু বহুত কষ্ট কররা আর কি, উজুখানা এখানর দরকার, প্লাস মানে জর দরকার, মানে তল বাজু ফ্লোর করা অইতো। মাদ্রাসা ইখান একবারে মানে খাসা মানে মাদ্রাসা ইখান। ওখানটা মানে জো করবার লাগি। ভাইজান অকল, মাত অইছে মানে যদি 10 টেকা দিয়া এখান ইটর দাম দেইন বা এক ব্যাগ সিমেন্টর দাম দেইন বা আপনারাইন্তে যদি 10 টেকা 5 টেকা করি দেখো, একজনে 10 জন মানষে যদি 10 টেকা করি দেইন, 100 টেকা অইবো। 1 টেকা করি দিলে 10 টেকা অইবো, মাদ্রাসার ফায়দা অইবো। স্ক্যানার লাগানি আছে, প্লাস মোবাইল নম্বর আছে, তলে দেওয়া আছে। আর হনো পাইবা, আপনারাইন্তে ফোন করি জিকার করতা পারবা, রিসিভও খাটাইতা পারবা। আর রমজান মাসর মাঝে রে বা আল্লাহ কা ওয়াস্তে আপনারাইন্তরে একটা রিকোয়েস্ট করি কইয়ার, যদি আপনারাইন্তে যদি মানে ভিডিওটা আপনারাইন্তর চকুর সামনে আই গেছে, তে ঠেলা মারবা না, ভিডিওটা কমপ্লিট দেখিয়া যাইবা। কমপ্লিট দেখার বাদে ভিডিওটা যদি আপনারাইন্তে পয়সা দি সাহায্য যদি করতা পারইন না, তে আপনারাইন্তে কিতা করবা, একটা শেয়ার মারি দিবা। আর শেয়ার মারার কারণে তোমার উছিলায় আরেকজন ভাইর গেছে গিয়া পৌঁছিবা, হো ভাই, যেন 10 টেকা হোক আর 5 টেকা হোক, ইটার দামও একটা দিলে, যে শেয়ার মারার মানে উছিলায় মানে আপনারে যতখান মানে হে ভাইয়ে সওয়াব পাইতা আছলা, তুমিও অতখান সওয়াব পাইবা। গতিকে ছোট ছোট বাচ্চাইন দেখতা পাইরা আর কি, বিরাট দুখ লাগে আর কি। আর মাদ্রাসা ইখানর মাঝে প্রায় মানে পুঞ্জি 3 লাখ টেকার মানে প্রয়োজন আছে। আর ও হুজুরে একটা মানে আমার গেছে হোয়াটসঅ্যাপ রেকর্ডিং ছাড়িছইন, ছাড়িয়া কইছইন, মানে ওলা ওলা কিতা মাতিছইন না মাতিছইন, আপনারাইন্তে হুনিলাউক্কা একটা। আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলিমউদ্দিন ভাই, ভালা আছইন? আলহামদুলিল্লাহ। আমি মাদ্রাসা তাহফিজুল কোরআন আল হিদায়া অকচেক তিশগড়ি থাকি কইয়ার। আপনারে আলহামদুলিল্লাহ আমি ফটো টটো ভিডিও টিডিও তো শেয়ার করছি আর কি, স্ক্যানারও দিছি। দেখইন, ইখান নতুন দরকার 2019 সন থাকি চলের আর কি, লকডাউনো ইখানে বহুত খিদমত করছে আর কি, পার্সোনাল পার্সোনাল সেন্টারে সেন্টারে আর কি, খুব খাস মেহনত করছে, করিয়া টিকাইয়া রাখছে আল্লাহর শুকরিয়া বহুত হুরুতারে। আর ইটা সারা আমরার এরিয়ার আর সারার সহযোগিতার মাধ্যমে চলতো। দিন দরদি ভাইয়াইন যারা আছইন, এরার লাগি আমার ভয়েস হুনাইবা ইনশাআল্লাহ। মাদ্রাসা ওখানর খাস জরুরিয়াত আর ও মনে করউক্কা আমরার এসপি অফিস থাকি কিছু প্রেশার আওয়ার কারণে মাদ্রাসাত কিছু কাম তাড়াতাড়ি করতে লাগছে আর কি, অজুখানা, ল্যাট্রিন বাথরুম ইত্যাদি আর কি। অতা জিনিস করতে গিয়া রুম আরো একটা ফ্লোর স্লোর করা প্রায় 3 লাখ টেকা কান্দা কাছাত একটা বাজেট। আর অফিসর মধ্যে কিছু চাই সামান ইনো আরো প্রায় 2 লাখ টেকা, আগে করে 5 লাখ টেকার নগদ বাজেট একটা আর কি। ও সহায় করতা সারা। কেউ আপনার সিমেন্ট এক ব্যাগর পয়সা, কেউ ইট 100 খানর পয়সা, কেউ রড একটার পয়সা, আর কেউ 2-4 হাজার, 5 হাজার, যে যেলা পারইন আর কি। লাগে আমার ভয়েসটা হুনাইবা ইনশাআল্লাহ। যারা সহায় কররা, যারা করবা, আল্লাহ সারা জাযায়ে খায়ের দেউক। দোয়া করবা ইনশাআল্লাহ, আমরা দোয়া করবো। আসসালামু আলাইকুম। আশা করি আপনারাইন্তে মানে হোয়াটসঅ্যাপর রেকর্ডিং হুনতে পারছইন। হুজুরর গেছে লাগে কন্ট্যাক্ট করবা, আর কন্ট্যাক্ট করিয়া মানে আপনারাইন্তে সবে সাহায্য করিয়া যাইবা। আর ইখান আমরার গাঁওর মানে জোর মাদ্রাসা আর কি, আপনারাইন্তে খুব মানে বেশ করি মানে রমজান মাসো দেখউক্কা ইলা মানষে সুযোগ পাইন না আর কি, যেন ও কুনুখানো দান করবার লাগিয়া। বহুত ফিতরার পয়সা আছে বা আপনারাইন্তর জোর পয়সা আছে, ওটা থাকিও দিতে পারবা, ফিতরাও দিতে পারবা। ই মাদ্রাসা ইখান স্ক্যানারর মাঝে দিতে পারবা। এতিম এতিম হুরুতাইন অকল আছইন, তারা পড়িবা, দিন হাসিল করবা, যতদিন তারা পড়িবা, কোরআন হাসিল করবা, অতদিন মানে একবার কিয়ামত পর্যন্ত আপনারাইন্তে সওয়াব পাইতে থাকবা। এদিন গিয়ালে হিসাব করা অইবো কার কথা। ভাইজান অকল, আজকাল ব্যাংকর মাঝে যদি আমরা টেকা যদি রাখি, তে মানে জিনিসটা চকুর সামনে দেখা যায়। আর সওয়াব যেগুন যেন আমরা আসলে সেগুন দেখা যায় না। যারা নন মুসলিম ভাইজান অকল আছইন, তারা তো মানে দুনিয়ার মাঝে হকলতা পাইলে, আখেরাতর মাঝে তারা পাইন না। আমরা যত মুসলমান ইমানদার ভাইজান অকল আছইন, তারা মানে আখেরাতর মাঝে পাইবা। আর আপনারাইন্তে মানে ভিডিওটা দেখউক্কা আর দেখিয়া মানে শেয়ার করি দিবা প্লিজ। আপনারাইন্তে একটা রিকোয়েস্ট আর কি, আপনারাইন্তে ও ভিডিওটা শেয়ার করি দেউক্কা, আর 10 জনর গেছে পৌঁছে দেউক্কা। আর ও মাদ্রাসা ওখানো তিশগড়ি মাদ্রাসা আর কি, ও তিশগড়ি মাদ্রাসা ওখান থুড়া সাহায্য করি দেউক্কা। আর বিভিন্ন ভিডিও বানাইছইন, ওলাও মানে এরার গেছেও দিতে পারবা। আর ও স্ক্যানার আছে, স্ক্যানারর মাঝে আপনারাইন্তে দিতে পারবা। আপনারাইন্তে তো সম্পূর্ণ ভিডিওটা দেখছইন, দেখার মানে অতখান সময় দেওয়ার কারণে আপনারাইন্তর গেছে ধন্যবাদ, শুক্রিয়া জানাই আমি আপনারাইন্তর গেছে। আর মাত অইছে ভাইজান অকল, অগুতা শেয়ার করি দিবা। আর যদি পয়সা দিয়া সাহায্য করতে পারইন না, ওটা শেয়ার করি দিবা। আর আজকের ভিডিও অতখান পর্যন্ত। আসসালামু আলাইকুম।